सबकाय के नमस्कार। আজকে আরো গুড মর্নিং জানাই। ফজরে ফজরে ভিডিওটা আরম্ভ করি। আজ একটা বিশেষ কারণে ভিডিওটা করা হয় যে আজকে খুব একটা ভাল দিন লাগে। আজ 18 নভেম্বর, জুবিন দাকের জন্মদিন লাগে। আর 1972 সন মে জুবিন দাকের জন্ম হয়ে রে। তো এটাই কারণ সে মানে আজকে ভিডিওটা স্টার্ট করালে যে জুবিন দা আজ তকলে ন্যায় নাই পাহে, আমাদের ন্যায় নাই পাহে। কি হলে কি নাই, কিরকম মানে হত্যা করা হলে না কি করা হলে, মানে আজি তকলে জুবিন দাকের উপরে মই ভিডিও নাই বানাই রহ বা আমাকে তর্ক বিতর্ক में ঢুকে মন নাই রে। বাট আজ যার জন্মদিন লাগে বলকে মই ভিডিও একটা বানা যে आज तकले न्याय নাই পাহে। हमनी হলে B justice for Zubeen লিখে নাই ছড়ক লাগে যে যে ভিডিওগুলো দেখে জুবিন দার কারণে একটা জাস্টিস ফর জুবিন বলকে তুমি কমেন্ট মারবা আর ভিডিওটা আর তুমি শেয়ার করবা। আজকে মই আজ মোর ইউটিউব মো ভিডিওটা ছড়া যায়। তো মোর ইউটিউবকে চ্যানেলটাকে নাম লাগে, ব্লগ চ্যানেলটাকে নাম লাগে পিটি ব্লগ জাগুন। তুমি যাইকে সাবস্ক্রাইব করতে পারবা। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন দা যে আমাদের মাঝে নাইছে, তো মোকে তো জুবিন দাকে বললে বহুতেই ভাল লাগে না, বহুতেই ভাল লাগে না। মোর ফেভারিট সিঙ্গার লাগে। কার বহুত অসমকে বহুত আদমি के फेवरेट सिंगर लगे। बेलाटा आवते जैसे काला नजर आता है। तो আর একবার सबसे রিকোয়েস্ট আছে, ভিডিওটা শেয়ার করবা আর ভিডিওটা কীরকম পারলে জানাবা। আর জুবিন দাকে নামে জয় জুবিন দা বলকে একবার লিখবা। আর জুবিন দাকে बर्थडे লাগে, জুবিন দাকে कितना ভাল পোৱা है मोर मोर फेसबुक में বা मोर यूट्यूब में आज मैं भी देखिम जे जुबिन दाके ভাল পোৱা आदमी कितना है और जुबिन दा खातिर के कमेंट लिखे पारे। ठीक है, লগ পাবে আর একটা বিশেষ কারণ में। आज ले इतना ही, tata bye bye और गुड मॉर्निंग और सुप्रभात, बाय।